จ๋าสะ จ๋าอิหยังอะ ได้หยังกิน โอ้ จ๋า มานั่งไกลแท้ บ่เข้าไปอีก อิหยังอะ ขายยาสระผมค่ะ ครีมอาบน้ำ แล้วก็ยาสีฟัน ของหัวหน้าบอย หัวหน้าบอย จ้า หัวหน้าบอยอยู่ไส หัวหน้าบอยอยู่เฮือนเมียจ้า แม่นค่ะ เพิ่นเฮ็ดบุญกฐิน เออ สวัสดีค่ะ เฮ็ดบุญกฐินบ้านเมียเพิ่น บ่เป็นหยังค่ะ หนูบ่เป็นหยังค่ะ แม่รับเป็นตัวใดค่ะ ตัวนี้จะเป็นครีมอาบน้ำของแอนอรดีค่ะ โอ้ เคยใส่ บ่เคยใส่ เออ ขอบคุณหลายๆ ค่ะ อันนี้ 1 ขวด 350 บาทค่ะ 3 ขวด 1,000 ใส่ได้โดน 1 ถึง 2 เดือนเลย แม่นจ้ะ เคยใช้ไหมคะ ไม่เคยใช้ ทำสีผมบ่อยไหม ต้องทำสีผมบ่อยไหม พี่อาร์ตอันเล่าอันล่าไปมื้องานแม่นค่ะ ก็เลยไปเตรียมงาน คือสิบ่มีกระเป๋าหนังกระดอก เพราะมื้อน่าจะงานใหญ่อยู่ อีหลีบ่ ต้องจกเด้ ขอบคุณค่ะ จ๋า ถ่ายรูปได้ค่ะ ถ่ายรูปฟรีค่ะ ตอนนี้ถ่ายฟรี เพิ่งใส่ติดตาม โอ้ เพิ่งใส่ เพิ่งใส่ ตัวนี้หอมมาก ขอบคุณค่ะ มาเร็วถ่ายรูปได้ค่ะ จ้า จ้า เฮ็ดดีอยู่ อย่าสนอกก่อนกันแล้วกันเด้อ มันมาทางปากเรา เอากันกล้องหลัง กล้องนี่ 300 กว่าเลย เอ้า ว่าแบบนี้วางไป วางไปก่อน มันเลยหายบ่ สวัสดีค่ะ วันนี้อัตชัยไม่มา วันนี้พี่อาร์ตไปบ้านพี่แอนนะคะ ไปซอยงาน งานบ้านเจ้าของบ่อยู่บ่ได้เด้พี่น้อง งานอยู่เฮือนเจ้าของก็ต้อง เจ้าของเป็นไทแขกเนาะ ก็ต้องอยู่บ้าน คอยดูแลความเรียบร้อย เพราะมื้ออื่นงานแล้วเด้เนาะ พรุ่งนี้วันงานแล้วนะคะ เรียนเชิญทุกๆ คนนะ มาเอาบุญใหญ่นำกันกับพี่แอนกับอายนะคะ แล้วก็มาซื้อบัตรแคร์ด้วยนะคะ จะได้เอาไปร่วมทำบุญ ทุกคนค่ะ ถ้าไม่ซื้อบอสแคร์ หนูก็ไม่มีตังค์ไปทำบุญนะ พี่เนี่ยโพสต์ลงเฟซเลยเด้อค่ะ บอกว่าซอดแจ้ง ว่าสิหมอลำใจเกินร้อยซอดแจ้ง ซอดแจ้งอยู่หมอลำ แต่ว่าคนจักสิซอดบ่ซอดแม่นบ่ค่ะ อีแม่สิแจ้ง แจ้ง อย่าเมียก่อนเด้อ ลูกออกตะเวนอยู่เด้ ลูกจื่อได้อยู่เด้ อีแม่เตรียมผ้าห่มกับหมอนไว้แล้วเรียบร้อย อีแม่ว่า ดูเป็นหมู่หมอลำจังซี้ หมอลำใจเกินร้อย ทำการแสดงจนว่าตลอดซอดแจ้งเลยเด้ ตะเวนบ่ขึ้นบ่เลิกเลยแม่ มื้ออื่นน่ะ